น้อง ป๊าด ฝนตกลงมา ตกลงมา มันห้ำเขานี่ เขาสิตายเบิดแล้วพี่น้อง เขาซุมข่อยก็จะได้ออกพี่น้องเอ้ย เบิ่งแน่ ทั้งฝนทั้งลม เบิ่งแน่ งวนบักใหญ่มันเลยนี่ ข่อยสิเข้าฮ่มก่อน ข่อยย้านพี่น้อง ข่อยย้านเปียงพุ้น ผ้าเหลื่อมขนาด ตอนนี้ฟ้าฮ้องทึมๆ เลยพี่น้อง ทางพุ้น ตกแล้วทางนั้นนะ มาพี่น้องมา มาช้าก็ดีกว่าบ่มาพี่น้อง สำบายดีเด้อพี่น้องป้องปาย มาเล่นนำเอื้อยบัวพี่น้อง นำน้าสาวข่อยปิดปลา เบิ่งแน่พี่น้อง ปลาหลายแฮง มันขึ้นพุ้น ทั้งปลาเข็ง ทั้งปลาอีหยังพี่น้อง หลายคัก แล้วก็ปลาซิวบ่หรือลูกปลานี่พุ้น ปลาพี่น้อง เบิ่งแน่ เต็มทิวอยู่ตัวน้อยๆ ปิดปลาแล้วออกลูกได้นี่พี่น้อง หลายแฮงอีหลี ปลา เป็นตาอยากเอาแยงเนาะพี่น้อง เอาแยงมาส่วนขึ้นไปหมกเนาะพี่น้องเนาะ คือสิเต็มแยงอันยะเลยพี่น้อง หลายขนาดนี้ มีปลาดอกกระเจียวนำได้พี่น้อง เหิงแล้วพี่น้อง เฮาบ่ได้มานี่ เฮาบ่ได้มาเหิงแล้ว แน่เขาเพิ่นก็ออกแล้วพี่น้อง เขางามๆ ได้เบิ่งแน่ ออกงามอยู่พี่น้อง เขาเพิ่น ยังมีหมากถั่วดินหลงเหลืออยู่พุ้น เต็มอยู่หมากถั่วดินนั่น อยู่ในไฮ่นาไฮ่นะพี่น้อง หมากถั่วดินยังเต็มอยู่ ไปไปไป ซุมเพิ่นพากันเฮ็ดหยังอยู่ในตูบน้อยนะ ไปเบิ่งพี่น้อง ไปเบิ่งว่าเพิ่นมีหยังให้กิน ปลา ปลาเข็งคือหลายแท้ เบิ่งแน่พุ้น มีแต่ตัวใหญ่ๆ ฝนถื่นลงมานี่พี่น้อง น้ำหลายๆ นี่ ข่อยสิมาลัดปลาบืนนี่ งามแฮง แม่นเบิดพี่น้อง ปลาดอกกระเจียว เพิ่นเอาดอกกระเจียวมาลง บักหลายมัน พุ้น มันแก่เบิดละ ฝนก็กำลังสิมา ลมเย็นๆ ตอนนี้พี่น้อง อยู่เฮือนวังกี้เนี่ยฮ้อนขนาด ฮ้อนแฮง เพิ่นปลูกพี่น้อง หมากถั่วเพิ่น เพิ่นปลูกหมากถั่วใส่คูหนอง ทางพุ้นก็หว่านเบิดล่ะ ของแม่น้องโศกพี่น้อง กำลังออก ของซุมข่อยนั่น ถ้าฝนบ่ลงมาใส่นี่ บ่ได้กิน ตั้งแต่เพิ่นเฮ็ดตูบใหม่เพิ่งได้มานี่พี่น้อง เฮ็ดคือคักแท้ คือคักแท้ว่าตูบน้อยนี่ คักเลยเนาะ พากันเฮ็ดหยังกิน แกงหน่อไม้ สบายดีพี่น้อง มีครัวนำอยู่นี่ พุ้นนะ พุ้นหากินอิ่มล่ะ นอนแอ้งแมงอยู่นะสาว ลุกไป ไปหาสอน ยังมีชีวิตอยู่บ่ ไป ยังมีชีวิตอยู่อยู่ ฮะ เอา สอนปลามาปิ้งกินกับแกงหน่อไม้ไปนะแม่ ไป ไปหาสอนลูก มายังตดตกขี้อิ่ม อันนี้ พากันเฮ็ดหยังกิน แกงหน่อไม้ แกงใส่หยัง ใส่ปลาเข็งบ่ บ่เลย ขึ้นมา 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 จ่งไว้ให้อยู่เครื่องหม้อนึงอยู่เดี๋ยวนี้พี่น้อง เพิ่นผ้ากะฮ้องทึมๆ จ่งถ่าลิโอเบิ่งแน่พุ้น จักแซ่บจักนัวเด้อ ยังฮอดตัวตรวจอยู่เด้อ พี่น้อง ซุมเจ้าพากันไปหาแม่นบ่ หรือว่าแม่ก่อน ในโกะนี่ อ๋อ เอาในทางลง ฮ้อนๆ เลยนี่พี่น้อง ยังร้อนๆ อยู่เลย กินกับฟ้า เสียงฟ้าฮ้อง ฟ้าแตกนี่ตึมๆ อยู่ เอื้อย งามจังได๋ มึงเนี่ยมันเหี่ยวนะ นี่เด้ ฝนมันกำลังสิมานี่ ไฮ่นี่งามพี่น้อง เบิ่งแน่ ป้าบัวสิได้กินข้าวอยู่บ่ ฟ้า มันบ่ถี่แล้วก็บ่ห่าง พอดีฝน พอดีงาม เออ มันออกนี่พอดีงามเลยของซุมเจ้านี่ เบิ่งแน่พี่น้อง น้ำใส่มันนี่ มันแห้งพี่น้อง ไผที่หว่านก่อนนะพี่น้อง แล้วบัดนี้มันออกมาแล้วมันสิแห้ง เพราะว่าฝนมันถิ่มช่วงนี้พี่น้อง ช่วงหนึ่งนะ มันแห้ง ต้นมันแห้งเบิดเลย เบิ่งแน่พุ้น สิได้กินข้าวอยู่บ่พี่น้องปีนี้ ได้กิน ได้กิน เออ ประมาณกลางก็คนสิมา น้าสาวลูกมากินอีก ลูกมาแม่มากินเป็นเพื่อนลิโอนี่เจี๊ยบ ฮัลโหล ตักมาให้พร ตักให้น้องกิน พี่น้อง ดีใจเด้พี่น้องเอ้ย ดีใจเด้ฝนสิมา เนาะ ดีใจแฮงอะไร เพราะมันฮ้อนมันเอาเด้พี่น้อง บ่แม่นมันดีใจซื่อๆบ่นี่นะ สิมาอีหลีบ่ จักหรือว่ามันสิผ่านเฮาบ่ อ้าว แม่นสิฮ้อน ผู้ มันไหลไปทางผุ่นเบิด มาทางเฮาหั่นแจ้งเด้เบิ่งแน่ แจ้งจังป้างอยู่พี่น้อง พุ้น น้องมันสิมาหาซุมข่อยอยู่ฝนนี่ มันสิตกลงมาใส่หน้าให้อยู่ มันฮ้องไปแต่ทางพุ้นพี่น้อง มันไหลไปแต่ทางพุ้น โดย ทางพุ้นนั่นตกละพุ้น ฟ้าเหลื่อมแฮงอีหลีทางพุ้น เสียงฟ้าฮ้องตึม น้องบอยไปเบิ่งบุญบั้งไฟแล้ว บุญไปเบิ่งบั้งไฟปะ บ่ บ่ น้องบัว บ่ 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 บ่ได้ฮ้อนได้เฮา ไป บ่อยากไปบ่ เจ้าบ่อยากไปบ่ ก็บ่มีเงินหยังวะ เอื้อยก็อยู่ ฮะ เถียงนาพี่นะ แกงหน่อไม้ ก็บ่มีเงิน เอ้า คือสิว่าจังซั่น หม้ออยู่นี่ โทรศัพท์ก็กระต่าย ป้าพี่น้องฝนสิตกห้ำ เดี๋ยวเอิ้นเอาแน่นี่ บั้งไฟบ้านน้องบัว นั่งถ่าฝนตกพี่น้อง นั่งรอฝนตก เกิดมาให้กูนี่กูจะแกมเมอร์ โอ้ ฮะ แจ้งผู้ใหญ่บ้านน่ะแม่นี่ แจ้งมาจับบ่ เออ ข่อยก็ว่าอยู่คือบ่ออกแต่ถ้ำ เออ เฉพาะจะกักตัว หมกอยู่แต่ในถ้ำนั่น แกมเมอร์ดัก ดักอัน ดักอัน ขึ้นมา ข่อยฮู้แล้วซะ ขึ้นมาเจ็ดคน ถ้าเห็นเราไปหลอกไผพี่น้อง มาหาเราเด้อ บ้านนาห้วยไฮ่นี่ เจ๊เจี๊ยบนั่น สแกมเมอร์ นี่แหละพี่น้อง แม่อีโปมันอยู่นี่นั่น ข่อยเพิ่งฮู้นี่ ออกปากเองได้นี่ เฉพาะจังอยู่แต่ในถ้ำ พี่นาย พี่นาย คอลเซ็นเตอร์อยู่บ้านนี้ จัดการด่วน คอลเซ็นเตอร์บ้านนี้ จัดการด่วน หาหลอกประชาชนเขานี่ พี่นายเบิดเงินใช้แล้ว เงินโทรศัพท์ก็ตาย คือสิว่าจังซั่น เออ ไปซ่อมอยู่นี่ เอาแม่นซั่นติ อ่ะ ซั่นก็โทรหาเจ้าแต่ว่า เอา ข้อยก็ว่าอยู่ ข้อยโทรหาเจ้ามิดซีรีอยู่ ข้อยก็ว่า เอา เจ้าบ่ทันละตื่นบ่ หึ เอา มันตายแต่ตอนใด แต่เมื่อวานนี่ลงคลิปไว้แล้วก็ เอา ยิงแขวละ ยิงแขวละพี่น้อง น้าสาวข้อย มันอยากลอกซิมมันดิ น้าสาวข้อยยิงแขวละ ก็ไปหาอัน หมดทางทำมาหากินแล้วพี่น้อง ยิงแขวแล้ว เฮ็ดจังได๋บัดนี้ ไปจักไล่สิเว้า ไปหา เขาทำต่อ นอนนะสาวนอนวันนี้ ไปนั่งก็ได้ มื้อนี้บุญบั้งไฟไป ข้อยสิไปส่งเจ้า เออ คันอันหนึ่งเนาะ ไปนั่งแถวนั้นน่ะ เขาว่าได้โลด ตี 4 ตี 5 แล้วจะไปรับเขาเด้อ ข้อยสิไปหาบเจ้าตี 4 ตี 5 ไปนั่งเป็นสาวตะเกียงหน่อย สิขายได้อยู่บ่พี่น้อง ขายได้คือแต่เก่าอยู่บ่ บ่ส่งดอก คันบ่อันนั่งอัน ขายได้แล้วเฮ้ย ก็จะยิ้มแล้วบ่เฮ้ย ก็จะอัน ก็จะยิ้มให้เขาเห็นฟันเนาะ เนาะ เออ พี่น้อง โอ้ย เสียงฟ้าฮ้อง ได้ยินอยู่พี่น้อง กินข้าวแล้ว ตกทางภาคใต้ของลาวเฮา ไปทางนั้นทางบ้านเจ้าเลยลิโอ แม่นสันติ มันฮอดอยู่บ้านข้อยนั่น มันบ่ฮอด ข้อยมาวังกี้นี่ บ่แล้วบ้านผู้ใด บ้านไส โอ้ ทางใต้พุ้นบ่ เออ จักเด้อ เดี๋ยวสิโทรหาอีแม่ก่อนบ่ เดี๋ยวสิโทรถามอีแม่ก่อนบ่ พี่น้อง มืดแหละมืด ลุ้นอยู่เดียวนี่ แหล่แฮงลีเนาะ เป็นตาย้านอยู่ได้พี่น้อง ถ้าตกก็ขอให้ตกแต่ฝนมาอย่างเดียวพี่น้อง อย่าเอาลมมา มื้อนั้น ข้อยแล่นออกมาแต่ห้องข้อยอยู่ผู้เดียว เออ มื้อนั้น เจ้ากับไปหลอกผู้ชายก่อนก็ยังย้านเนาะ โอ้ย ป้ามาแฮงอีหลีเอ้ย มามื้อนั้นน่ะ แล่นออกมาแต่ห้อง ป้าคือหลังคาสิไปนี่พี่น้อง ลงหัวคันไดสามขั้นก็ตก พี่ มันไหลพี่ มันไหลไปทางพี่ มันตกเป็นพอดเป็นพอดไป คนนะมัน อิจฉาเขาเด้ บ่ทันตกกระจาย มัน พุ้น พุ้นพี่น้อง เบิ่งแน่พุ้น ปิดเครื่อง ล่อ บิน ล่อ ไว้แม่ ล่อ ล่อ โอ้ยอะ พาพี่น้อง เมื่อกี้นี่ จวดโลดเนาะ เมื่อกี้นี่จวดโลด เครื่องบินไว้ โอ้ แต่อยู่ไกลเนาะ แน่นอน คันนี้นี่บ่ได้อยู่ไกลเด้อ มาฮอดเฮาเด้อบาด จะว่านั่นนะ มา มา ตกลงมา มาเลย มาเลยบอก แต่อย่าตกแฮงหลายใด ห้องเซิง ให้เขามันออก มันแห้งเหลือเกินนั่น ตกพอดีงาม ตกพอดี พอดีพองามมันนะ ไปเยื้องอึ่งเด้อ มื้อแลงเด้อ ไปเยื้องอึ่ง ไปจับอึ่ง ไปจับกบมื้อแลง ทั้งกบน่ะคืออยู่อึ่งเนาะ ข่อยสิรอลัดปลาเอื้อยบัวกับพ่อใหญ่พรอยู่นี่แหละ ปลาเพิ่นหลายกะด้อพี่น้อง ฝนตกลงมานี่ บืน บืนคักอีหลี ข่อยสิรอ ข่อยสิรอเก็บปลาเข็งพี่น้อง ปลาเข็งแฮงบืนคักเอื้อยบัว แม่จะอยากกินส้มบ่ ไข่ อยากกินเลยเนาะ น้อยก็มีเลย แม่นซั่นติ ปลา ทางลงมาเด้ เหลือมแฮงอีหลี ตึมตึมพี่น้อง ตึมตึมตึมลงมา ข่อยก็ว่าอยู่ปลาเอื้อยบัวหัวสองๆ อยู่ มันนั่นเคินใส่ฝนเนาะ เออ มันคืนใส่ฝน มันฮู้ได้ว่าฝนสิมาพี่น้อง พอดีเลย ทางนี้มันก็เป็นฮ่อมอยู่แล้วเนาะ ถ้าแม่นว่าฝนเทลงมาหนักๆ นี่พี่น้อง บืนโลดนี่ แล้วได้มันก็ต้องบืน บืนลง ซ้ำสิบืนไป หลายแฮง หัวเป็นสองๆ ให้เฮาเห็นน่ะ ปลาเรา แฮงบืนอีหลีหั่นแหละ ลัดอย่างเดียว อาจสิรอลัดพี่น้อง สิรอลัดปลาไปปิ้ง ขอให้แฮงเถอะ ถ้ามันสิมาฮอดเฮาได้ล่ะ มา มิดจ้อยไปทางใหม่ล่ะ ทึมๆ ไปทางใหม่ล่ะพี่น้อง บ่มาแล้วทางเฮา คนกำลังหลั่งไปเบิ่งบั้งไฟบ้านหนองบัวพี่น้อง เต็มทีบอยู่บุญบั้งไฟ เฮาอยากไปอยู่พี่น้อง เฮาชวนอาร์ตี้อยู่ อาร์ตี้ว่าบ่ไป ฮ้อน อาร์ตี้ว่า ทั้งฮ้อนแล้วก็ย้านฝนตกนำนี่พี่น้อง ก็เลยบ่ได้ไป ตอนแรกว่า เออ อยากไปเบิ่งอยู่กลางเว็นนะพี่น้อง บุญบ้านหนองบัว เพราะมันก็ใกล้บ้านเฮานำเด้ คนคือสิหลาย เพราะว่าแต่ก่อนมันเคยดังเนาะ มันดัง ดังบ้านหนองบัวน่ะ ดังฮอดทีบเด้อพี่น้อง แล้วข้องฝน ข้องฝนก็บ่มา ฝนก็ได้ มิดจ้อย เทวดาเอ๋ย ฝนผิดนัดอีกแล้วบ่น้องฝน แต่ว่าไล่มาอยู่ได้พี่ ดำคือหลืออยู่ มาอยู่ น้องฝนผิดนัดอีกแล้ว มาตกทางข่อยแหน่ มันฮ้อนแฮงนี่ เจ้าเบิ่งแหน่เขานี่ ผิดนัดอีกแล้วพี่น้อง แล้วจ้อย นอนถ้าฝน นอนถ้า คอยถ้าฝน เฮาบ่ทันละอยาก จักหน่อยก่อน มานั่งเล่น ไฟพี่น้องพุ้น บั้งไฟขึ้นแล้วพุ้นพี่น้องพุ้น ปลาสัตว์บูดๆ อยู่พุ้น มาอยู่ เจ้าว่าสิมาฮอดเฮาอยู่ ทั้งนั้นฝนทั้ง นี้บั้งไฟ ฮอดหางบ่แฮงเขาว่า ลงมาอยู่ได้พี่น้อง แต่ว่า มันก็ลง ปอกๆ แปกๆ มาแบบปอกๆ แปกๆ แต่ว่ามืดอยู่พี่น้อง พุ้นเป็นโงนอยู่ บั้งไฟนะ ฮ้อน เฮาสินั่งเบิ่งบั้งไฟได้นี่แหละ เห็นสัตว์อยู่ได้เนาะ เห็นอะไรอยู่ทาง เบิ่งไงมันขึ้น มันมาทางเฮาคือใด บั้งไฟอันใด เอาอ้วกมาบ้าง เอา ทั่วหางมันอยู่ในหั่นกระโดด แป๊กๆ พี่น้องพุ้นหนีล่ะ หนีไปแล้ว หนีเบิดแล้ว ใหญ่อยู่เลย กระจัดกระ แต่ว่ามีอยู่งูหนึ่งนี่พี่น้องนี่ นี่ ดำคือหลืออยู่พี่น้องเนี่ย ถึงหัว ก็บ่เฮ็ดให้เฮาได้ห้ามไอเย็นน้อยหนึ่ง ไปปลายมัน ถือไปปลายมันมานี่ ปอกแปกปอกแปกลงมาพี่น้อง คิดว่าสิอ้าลงมา เนาะ แบบหนักๆ เออ ยันเห็ด โอ้ยเนาะ อยู่บาดนี้ เป็นเพราะว่าเฮาท้วงบ่ บ่ได้ อยากหาเห็ดเด้พี่น้อง อยากหาเห็ด เห็ดน่ะ อยากหาเห็ด ผู้มันไป ผู้พี่น้องจักไปทางใด เจ้าเตรียมไป บ่ฮู้ สู่แม่เสี่ยวพ่อล่าเจ้าโลดจักหน่อยสองสามมื้อออกบ้าน ลาว สิแชทหาเราอยู่ เออ อยากไป อยากไปอยู่ แจ้งเบิดแล้วพุ้น จังปางเลย มาขึ้นก่อน บ้านลาว ทั้งพี่บัดนี้ ฮ้องทึมๆ เพราะคือซื่อๆ พี่น้อง เพราะออย ออยซื่อๆ แต่ว่าบ่มา พุ้น กำลังดีใจพี่น้อง กำลังดีใจ คิดว่าถื่นลงมาหนักๆ พี่น้อง สิได้ลัดปลา ปลาบืน โอ้ย สิได้หาเห็ดพี่น้อง สิได้หาเห็ดปวก หาเห็ดเผาะเนาะพี่น้องเนาะ สิได้ เห็ดเผาะ ถื่นลงมาแฮงๆ เห็ดเผาะคือสิโคโลเคเลขึ้น ข้อยว่าได้เอ้ยบัว อยากหาเด้พี่น้องเอ้ย เห็นฝั่งไทยเขาหากันปี๊ดสะออนเด้ เขาเจ้าตั้งอีนี้ ทางบ้านเขานั่น ไปแล้ว จักไปทางใดล่ะพี่น้อง หายไปเบิดล่ะ กำลังดีใจ คิดว่าสิได้นั่งฟังเสียงฝนพี่น้องอยู่ในตูบน้อยนี่ ข้อยว่าฝนสิมาคักแน่ แต่เจ้าลงมาเฮ็ดหยังบอกยาย หั่นเด้ ลงมาเลยมาไล่ฆ่าไล่ปล้นกันอยู่ เอาอีหละ เจ้าว่านะ เออ ฟังแม่มันมา เพราะว่าเป็นพ่อเจ้านั่น เป็นพ่อเจ้านั่น มันเป็นพ่อเจ้านั่นน่ะสาว กลายไปเบิดแล้ว กลายไปเบิดแล้ว เย็นเด้ มีแฮงเด้พี่น้อง บัดนี้เย็น อย่างน้อยก็เฮ็ดให้เฮาเย็นพี่น้อง บางทียังฮ้อน ฮ้อน ขยับโตก็เหื่อแตกสวดสวดพี่น้อง พูด ถ้าแต่เจ้ามีห้องแอร์จะเปิดแอร์นอนสวดแล้วเนาะ ยัง แล้วจ้อย บ่ได้เก็บปลาจ้อย ไปเบิดแล้ว เทื่อหน้าเฮาอย่าสู่ท้วงมันเด้อ เทื่อหน้าอย่าสู่ท้วง อย่าสู่เว้า ปลาแต่สิบืนยำๆ เนาะ คันฝนแฮงเนา ะ บืนได้ก็บืน เพราะหัวมันส่องๆ ขึ้นอยู่ เฮาเห็นนั่น ค่อยจอดซื่อๆ เครื่อง อุตส่าห์ว่าสิมานั่งเย็นพี่น้อง อยู่ในตูบ ฝนมา โอ้ย นั่งเนาะพี่น้องเนาะ ได้บรรยากาศขนาด เสียงเขียดฮ้องพี่น้อง ออดแอด ออดแอด เขียดจีน่าฮ้อง ฝนไปแล้ว อิจฉาเด้พี่น้อง อิจฉาฝนตกทางบ้านเขา แฮงๆ เด้อทางพู้นนะพี่น้อง เสียงฟ้าฮ้องกะตึม ตึม ตึม เป็นจั่งใดพี่น้องทางบ้านซุมเจ้าฝนตกบ่ บอกให้มาตกทางนี้แหน่เด้อพี่น้อง ข้อยอยากหาเห็ด ตกลงมาใส่เขา ให้เขาซื่นพี่น้อง เขาเอื้อยบัวพอดีงามพี่น้องเอ้ย ออกพอดีงาม บ่ถี่แล้วก็บ่ห่างพี่น้อง โอ้ย เสียแต่บ่มีน้ำใส่เนาะ เสียแต่บ่มีน้ำพี่น้อง มันแห้ง กินก้อยปลาซิวด้วยยำบักเที่ยงนะ โอเค โอเค เจ้าสิเอาปลาซิวมาแต่ไส นี่สิอึดบ่ สิสอนนั่นนี่นะ ข้อยเห็นน่ะมีแต่ลูกปลา อันนั้นล่ะ ยามมื้อ แม่นติ ยามมื้อเที่ยงน่ะได้นี่ บ่แม่นลูกปลาเอื้อยบัวออกบ่ บ่ ปลาซิว ปลาหลายแฮง ปลานะ ปลาทอง เอาไปนั่ง นั่นคือปลาซิว เออ มันบ่ได้เห็นคมนะ ปลาตัวใสๆ ป้อมๆ นั่น เขาเอิ้นปลาหยังบ่จัก โอ้ แต่ว่ากะแซ่บ ปลาแก้วบ่ ปลาช่อนไปอันหมกมื้อน่ะแซ่บได้พี่น้อง แซ่บ อยากกิน ปลาซิว คล้ายๆ ปลาแก้วนะเว้ยบัว แบบตัวแข็งๆ มันๆ เอาแบบปลาแก้วอะ แซ่บอยู่ ก้อยกินแซ่บๆ มื้ออื่น เออ แล้วมื้ออื่นซื้อหมากหุ่งหมากเขือ ซื้อข้าวปุ้นไว้ตำ เดี๋ยวเฮาสิซื้อข้าวปุ้นลงมาก็ได้ ตอนเที่ยงก็มาซุ่มแซว เฮาสิซื้อข้าวปุ้นลงมามื้ออื่น อย่าให้ข้อยโทรตามอีกนะ เออ เจ้าบ่มีโทรศัพท์ เจ้าโทรตามข้อยบ่ได้ดอก โทรหาเมียจะ ข้อย สองรอบสามรอบ เงียบอิมซิมอยู่ สักพักหนึ่งนางแชทมาบอกว่า เอื้อยบัวบอกให้ลงไปเล่นนะ เฮาก็เลยบอก เออ จักหน่อยเฮาก็หลับไป เฮาก็หลับ เอื้อยกะทั้งแกงหน่อไม้ทั้งแหนมนะ ปานได้สิมาเนาะ อยากฮู้ว่าเด้อพี่น้อง ไปพี่น้อง อำลาพรากจากแล้วพี่น้อง อำลาพรากจากแล้วพี่น้อง ฝนบ่มาแล้วพี่น้อง เบิดสิทธิ์แล้วทางเฮานั่น มันไปทางอื่นเบิดแล้วพี่น้อง อ่อนกำลังลงแล้ว มันไปทางอื่นแล้ว บ่มีแล้วทางเฮานั่น ส่ำนี้แหละ ปอกปอกแปกแปก จะสิพาข้อยไปกลนในไส อยากไปอยู่ได้ปีนี้จิหล่อหลาย ลุงขันเราไปเราได้ จะตกในนี่พอดี อากาศมันเย็น จังไป ไปพี่น้อง ตามคลิปหน้านะพี่น้องเด้อ อำลาพรากจากพี่น้อง ฝากกดไลค์กดแชร์เด้อพี่น้องเด้อ กดติดตาม ฝากดูโฆษณาหลายๆ เด้อพี่น้อง กดให้มันเมื่อย สวัสดีครับผม เจ้าสิเว้าเจ้าน่ะ เจ้าบ่มีโทรศัพท์